네, 경제계 소식을 알아보는 BGN 시간입니다. 오늘은 어떤 소식들이 있는지 살펴보죠. 동양생명은 돌발성 난청, 수면 무호흡증 보장 특약 상품을 3개월간 독점 판매할 수 있는 배타적 사용권을 확보했다고 밝혔습니다. 이 특약은 돌발성 난청 확정 진단을 받으면 진단비 30만 원을, 건강보험 적용 항목에 해당하는 급여 수면 무호흡증 혹은 수술에 수술비 30만 원을 각각 지급하는 상품입니다. 카카오뱅크가 현금 자동 입출금기 ATM 수수료 면제 기간을 연말까지 6개월 연장합니다. 카카오뱅크는 2017년 7월 대고객 서비스 시작 뒤 현재까지 ATM 이용 수수료 무료 정책을 유지해 올해 1분기까지 1,464억 원의 수수료를 대신 지급했습니다. 카카오뱅크는 모바일 앱을 이용한 원화 이체와 송금도 수수료를 면제하고 있습니다. LG U+가 SM 엔터테인먼트와 손잡고 가상현실 온라인 전시관 서비스를 시작합니다. 양사는 신규 앨범을 발표하는 SM의 대표 아이돌 엑소의 VR 온라인 전시관을 6월 15일 공개할 계획입니다. 이번 전시에선 엑소의 앨범 촬영 현장, 미공개 콘텐츠 등을 선보이고 향후 SM 엔터테인먼트 소속 주요 연예인들로 운영 대상을 확대할 예정입니다. LX홀딩스와 LX 한국국토정보공사가 LX 상호를 둘러싼 갈등을 끝내기로 최종 합의했습니다. 양사는 LX공사 서울지역본부에서 상생 협력을 위한 업무 협약을 체결하고 각자 영위하는 사업과 관련해 특허청에 출원하거나 등록한 상표 사용을 존중하기로 했습니다. 또 상호 공동 사용으로 인한 혼동을 막기 위해 유사 사업 분야에서는 사용하지 않기로 했습니다. 포스코가 중국 화유 코발트사와 합작해 2차 전지 친환경 리사이클링 사업을 본격 추진합니다. 또 이를 위해 전라남도와 2차 전지 리사이클링 사업 투자 협약을 맺었습니다. 포스코는 광양 율촌 산업단지에 1,200억 원을 투자해 폐전지 스크랩을 파쇄한 블랙 파우더를 연간 10,000톤까지 처리할 수 있는 공장을 연내 착공할 계획입니다.